నమస్కారం అండి. నా పేరు గిరిధర్. మా ఫాదర్ వచ్చేసి వరుణ్ గౌడ్. సడన్ గా నిన్న కొంచెం బ్రీతింగ్ ప్రాబ్లం అవడం వల్ల మొన్న నైట్ చాలా ఇబ్బంది పడ్డారు. మేమైతే ఇంతకు ముందు ఇక్కడికి ఆల్రెడీ మెడికవర్ హాస్పిటల్కి వచ్చాము. సో మాకు ఎమర్జెన్సీలో హాస్పిటల్ దగ్గర ఉంది. ఇక్కడికి వచ్చేసరికి ఎమర్జెన్సీ వాళ్ళు చాలా బాగా రియాక్టారండి. ఆ డాక్టర్ కూడా అవైలబుల్ ఉండే, సువర్ణ మేడం గారు, పల్మనాలజిస్ట్. ఇంకా వెంటనే టెస్ట్లు చేసేసరికి ఎప్పుడు కొంచెం చాలా రిలీఫ్గా ఫీల్ అవుతున్నారు. దాని తర్వాత ఇక్కడ రూమ్ సర్వీసెస్ వచ్చి చాలా బాగున్నాయి. స్వీట్ రూమ్ ఇచ్చారు మాకు. ప్రతి 5 minutesకి వచ్చి సిస్టర్స్ వాళ్ళు చెకింగ్ కానీ, ఇంకా ఆయా వాళ్ళు క్లీనింగ్ కానీ, బెడ్ చేంజింగ్ కానీ అంతా మాకు బాగా సాటిస్ఫాక్షన్గా అనిపించింది. సో మాకు అందుబాటులో మెడికవర్ హాస్పిటల్స్ మాకు చాలా బాగా ఉపయోగపడ్డాయి. ఎమర్జెన్సీ సర్వీసెస్ కూడా బాగా నచ్చాయి, రూమ్ సర్వీసెస్ కూడా బాగా నచ్చాయి. థ్యాంక్ యూ.